বিশ্বের মানুষ অসুস্থর হারণে রোগ আক্রান্ত অইয়েরে বিছানাত শুই থাকি মৃত্যুর লাই তারা পাঞ্জা লড়ের এবং তারার মৃত্যুর শয্যায় শয্যিত অবস্থাত যাইবার আগরি হনকে সহযোগিতা নাই কিংবা হনকে চিকিৎসা গরিবেল্লাই টিঁয়া টু ন তুলের, টিঁয়া টু দিয়েরে ওরে সহযোগিতা ন গরের। কিন্তু মৃত্যুবরণ গরন উয়ারে উয়ারে লাশ দাফন গরিয়েরে বেয়াগ্গুনে পারিবারিকভাবে, সামাজিকভাবে বইয়েরে তার মেজদানর ব্যবস্থা গরিবার চিন্তা গরের। যে সমত চিকিৎসা গরন দরকার আছিল, এই সময় চিকিৎসা গরি টিঁয়া ন তুলে, কিন্তু মরণর ফরে মেজদানি গরের, ইয়ান অনে কিভাবে ব্যাখ্যা গরিবেন? এখন ওই চিকিৎসার সময় যে টিয়া ন তুলে বা টিয়া ন দে, ইয়ানে তো আঁই অনর সাথে একমত অইত ন ফারির। কিল্লাই অনে হড়ে দেইক্কন হইত ন ফারি। কিন্তু বাকি আঁর এই এলাকা নাজিরপাড়ার মধ্যে আঁই অসংখ্য বার দেইক্কি দে গরিব মানুষ, আঁরার মুতোয়াল্লি পরিবারর পক্ষত্তুন হদ্দে, হুজুর ইবা গরিব মানুষ, চিকিৎসা চলের, ইবার চিকিৎসার লাই আঁরাত্তে টিয়ার দরকার। তেইলে তুলিয়েনে দেখা যাদ্দে 50,000, 60,000, 1 লাখ টিয়া তুলিয়েনে দিয়ে দে এইল্লা প্রমাণ আছে আঁরার এডে। হ্যাঁ, দের। কিন্তু ওই হনো হনো জাগার মধ্যে দেখা যাদ্দে যদি অনে জানি তখন ন দের দে অয়, ইয়ে সুন্দর ন গরে। কারণ উগ্গা একজন যদি গরিব অয়, অসহায় অয়, ইবারে সাহায্য গরনান আঁরাত্তে যাত্তে সামর্থ্যবানত্তে সাহায্য গরনান বেশি দরকার। কারণ হাদিসে পাকত আছে দে, কিয়ামতর দিন আল্লায় হইবো দে, "বন্দা, আঁই অসুস্থ আছিলাম, তুঁই আঁরে চিকিৎসার লাই সাহায্য ন গরো।" তো বন্দা হইবো দে, "আল্লাহ, অনে তো এগিন বেক্কিনত্তুন মুনাজ্জাহ, মুবাররা, পবিত্র, অনে হঁত্তে অসুস্থ অইলেন?" বলে, "আঁর ওই বন্দা অসুস্থ আছে, তুঁই ইবারে সাহায্য ন গরো।" হ্যাঁ, তইলে সাহায্য গরনান খুব বেশি দরকার। উগ্গা গরিব ফোয়া, লেহাফরা গরি ন ফারের, এতিম ফোয়া, ইবারেও সাহায্য গরন দরকার। হ্যাঁ, উগ্গা মানে আঁর প্রতিবেশী যদি ক্ষুধার্ত থাকে, আল্লাহর পেয়ারা রসুলে ফরমাইয়ে দে যে উগ্গা মানুষ নিজর ঘরর মধ্যে পেট ভর্তি গরি খানা খার, পার্শ্ববর্তী প্রতিবেশী অসুস্থ, হ্যাঁ, জারুহু জাইউন ফি জামবিহি, ইবার পার্শ্ববর্তী প্রতিবেশী ক্ষুধার্ত, তইলে ইবা পরিপূর্ণ ইমানদার ন। এইল্লা হাদিস শরীফর মধ্যে প্রতিবেশীর ব্যাপারে হতা আইস্যে। তে এতল্লাই আঁর দেশবাসী প্রতিবেশী যারা আছে, এর ভিতরে যদি হনো কেউ অসুস্থ অইয়ে দে অয়, ইতারারে চঅন আঁরাত্তে দরকার। হ্যাঁ, ওই আবার অনে যিয়ান হইলেন যে টিয়া ন তুলের, ফরদি যাইয়েনে মারা যনর ফর আবার টিয়া তুলিয়েনে ফাতিয়া দের। তো ফাতিয়া যিয়ান দের, আসলে ইয়ান এক্কান মুস্তাহাব জিনিস। ইবা ফরজও ন হয় হনকিয়ায়, ওয়াজিবও ন হয়, এক্কান মুস্তাহাব জিনিস। তো খানা খাবন, এই মাইনষরে খানা খাবাইত ফারান ইয়ান উত্তম। তো এতল্লাই বুলি মানুষ 4 দিন্যে, চালিশর মধ্যে, বছরি ফাতিয়ার মধ্যে, যারাত্তে সামর্থ্য আছে, ইতারা খানা খাবাইবো। আর যারাত্তে সামর্থ্য নাই, ইতারাত্তে খাবন ফরিবো, ইতার বাধ্যবাধকতা নাই শরীয়তর মধ্যে। তো এতল্লাই বুলি একবারে ইবা 4 দিন্যে যদি আঁই ন গরি দে অয় বিশাল গরি, তইলে ইবার লাই ক্ষতি অইবো, ইয়ান মনে গরন তো ঠিক ন। বুইজ্জন না? তে তাইলে যেদ্দুর সামর্থ্য আছে, এদ্দুর ভিতরে গরনান আঁই উচিত মনে গরি আর কি। ধন্যবাদ হুজুর। হুজুর।